దగ్గుమందు దేశమంతా దడ పుట్టిస్తోంది. మధ్యప్రదేశ్తో పాటు పలు రాష్ట్రాల్లో దగ్గుమందు కారణంగా దాదాపు 14 మంది చిన్నారులు చనిపోయారు. ఈ ఘటన అందర్నీ వణికిస్తోంది. పిల్లలకు దగ్గు జలుబు రాగానే చాలా మంది సిరప్ తాగిస్తూ ఉంటారు. టాబ్లెట్ల కంటే సిరప్ సురక్షితం అనే నమ్మకంలో ఉంటారు. కానీ ఇప్పుడు ఆ దగ్గుమందే అందరికీ షాక్ ఇస్తోంది. కోల్రీఫ్ కాఫ్ సిరప్. ఈ సిరప్ వాడిన పిల్లల్లో చాలా మంది అనారోగ్యం పాలయ్యారు. వారిలో ఇప్పటివరకు 14 మంది చనిపోయినట్టు రిపోర్ట్ అయింది. దీంతో కోల్రీఫ్ సిరప్ అమ్మకాల్ని నిషేధించారు. మధ్యప్రదేశ్లోని చింద్వారాలో ఈ సిరప్ ను రాసిన డాక్టర్ ని పోలీసులు అరెస్టు చేశారు. బాధిత చిన్నారుల్లో చాలా మందికి ఈయనే దగ్గుమందును సూచించినట్లు దర్యాప్తులో తేలింది. అతన్ని అదుపులోకి తీసుకుని విచారిస్తున్నారు. మరోపక్క సిరప్ ను తయారు చేస్తున్న తమిళనాడులోని కాంచీపురానికి చెందిన శ్రీసన్ ఫార్మా యూనిట్ పై కూడా కేసు నమోదు చేశారు. ఈ కంపెనీ తయారు చేసిన దగ్గుమందును తనిఖీ చేస్తే అందులో 0.1% ఉండాల్సిన డైథిలైన్ గ్లైకాల్ 48.6% ఉందని తేలింది. ఇది అత్యంత విషపూరితమైన రసాయనం. ఇదే పిల్లల్లో కిడ్నీ ఫెయిల్యూర్ కి కారణమైందని భావిస్తున్నారు. దీంతో ఆ కంపెనీపై చర్యలు తీసుకునేందుకు అధికారులు సిద్ధమయ్యారు. డైథైలిన్ గ్లైకాల్ రంగులేని చిక్కటి తీపి ద్రవం చవకగా దొరకడంతో దీన్ని ఫార్మా ఉత్పత్తుల్లో అక్రమంగా ఉపయోగిస్తున్నారు. మరోపక్క కోల్డ్ రిలీఫ్ సిరప్ తీసుకున్న పిల్లల్లో కిడ్నీ ప్రాబ్లం కి కారణం తెలియటం లేదని నాగ్పూర్ డాక్టర్లు అంటున్నారు. ఈ సిరప్ తీసుకుని అనారోగ్యం పాలైన కొందరు పిల్లల్ని నాగ్పూర్ ఆసుపత్రికి పంపించారు. వీరిలో కొందరి పరిస్థితి విషమంగా ఉంది. జ్వరం, మూత్ర విసర్జన చేయలేకపోవడం, కిడ్నీల్లో వాపు, క్రియాటినిన్ లెవెల్స్ పెరగడం గుర్తించారు. టెస్టుల్లో కిడ్నీలు సరిగా పనిచేయడం లేదని గుర్తించారు. ఈ పరిస్థితి కాఫ్ సిరప్ వల్ల వచ్చిందా లేక మరేదైనా కారణం ఉందా అనే సందేహాలు కూడా వినిపిస్తున్నాయి. అయితే మధ్యప్రదేశ్, రాజస్థాన్లో కాఫ్ సిరప్ మరణాలతో కేంద్రం అప్రమత్తమైంది. 2 ఏళ్లలోపు చిన్నారులకు దగ్గు, జలుబు మందులు ఇవ్వద్దని రాష్ట్ర ప్రభుత్వాలకు సూచించింది. కేంద్ర వైద్యారోగ్య శాఖ అన్ని రాష్ట్రాలకు లేఖలు రాసింది. మరోపక్క రాజస్థాన్, కేరళ, మధ్యప్రదేశ్ రాష్ట్రాలు ఇప్పటికే ఈ దగ్గు మందును నిషేధిస్తున్నట్లు ప్రకటించాయి.